আসসালামু আলাইকুম। Welcome to Sylheti online channel থাকি আমি শেখ জুয়েল আহমদ এই মুহূর্তে আছি। এই মুহূর্তে আছি, আসসালামু আলাইকুম। সিলেট জেলা থানার ভাদেশ্বর ইউনিয়নের নালিউরি গ্রামো। আসলে ভিউয়ার্স, এই মুহূর্তে আমি যেখানো আছি আপনারা দেখতা পাররা, এই মুহূর্তে আমি আছি নালিউরি যে গ্রাম আছে, গ্রামো দৃষ্টিনন্দিত একটা বাড়ি, খুব চমৎকার একটা বাড়ি। আপনারা আমরার ডিসক্রিপশনো লেখা দেখছইন, আমরা লেখছি যে এটা বাড়ি না তাজমহল। আসলে ভিউয়ার্স, আমরা রাস্তা বায়দি যাওয়ার পথে, মেইন যে রোড আছে, রোডেদি যাওয়ার পথে এত চমৎকার একটা মনোমুগ্ধকর যে একটা সুন্দর বাড়ি আমরা দেখছি, দেখিয়া আমরা কই, ই বাড়ি তো আমরা দেখলে অইতো নায়। আমরার যেরা সিলেটি অনলাইন চ্যানেলর ভিউয়ার্স, যেরা ভাই অকল আছইন, বইনাইন যেরা আছইন, যেরা সব সময় আমরা যেখানো যে সুন্দর জিনিস দেখি আপনারার সামনে আমরা তুলিয়া ধরি, অউ বাড়িওটাও আজকে আমরা আপনারার সামনে তুলিয়া ধরছি। আমরা চাই সব সময় সিলেটি অনলাইন চ্যানেলর মাধ্যমে আপনারারে সুন্দর বাড়ি, সুন্দর রিসোর্ট বা সুন্দর সুন্দর যে জিনিসগুলা আছে ওগুলা আমরা চাই আপনারারে সব সময় তুলিয়া ধরতাম। ভিউয়ার্স, আসলে ই যে বাড়ি, এত সুন্দর একটা বাড়ি, মানে এত একটা মনোমুগ্ধকর পরিবেশ ই বাড়ির, যে ভিতরর যে সৌন্দর্য আছে, ইনশাল্লাহ আমরা আপনারারে ভিতরর সৌন্দর্য ধীরে ধীরে আপনারারে দেখাইমু। আর বাড়ির যে বাইর সাইড আছে, আমি একটুক বাড়ির সম্পূর্ণটা বাড়ি আপনারারে দেখাইবার লাগি একটুক আমরা ক্যামেরা হালকাভাবে একটুক আমরা ঘুরাইয়া ইনশাল্লাহ আপনারারে আমরা দেখাইমু। আর বাড়ির যে পরিবেশ, এত সুন্দর, এত ক্লিন একটা বাড়ি। তবে ই বাড়ির সৌন্দর্য একমাত্র আমরা দেখানির কারণ অইলো গিয়া, সিলেটি অনলাইন চ্যানেলর মাধ্যমে অনেক ভাই বইন অকল, অনেকজন আছইন যারা আমরার সিলেটি অনলাইন চ্যানেলরে খুব ভালা পাইন। যে সময় আমরা লাইভো যাই, তারা সুন্দর কমেন্ট করইন বা সুন্দর বাড়ি বা সুন্দর যে কুনুতা আমরা দেখাইলে তারা আমরারে উৎসাহিত করইন। এবং অনেক ভাই বইন অকল আছইন যারা আমরার প্রতিনিয়ত লাইভগুলা তারা শেয়ার দেইন। আজকে তারার উদ্দেশ্যে আইছি আমরা, অউ বাড়িওটা আমরা দেখাইরাম। ভিউয়ার্স, দেশ বিদেশ থাকি অনেক ভাই বইন অকল যারাও জয়েন অইছইন, প্রত্যেকরে জাজাকাল্লাহু খাইরান। আপনারা ভিডিওটা শেয়ার করবা, শেয়ার করবা কেনে, অনেক প্রবাসী ভাই অকল আছইন, অনেকজন আছইন, আল্লায় তারার অনেক টেকা পয়সা, অনেক ধন দৌলত দিছইন, কিন্তু ইগুলা তারা, অনেকজনর অনেক টেকা পয়সা আছে, কিন্তু তারা কিপটামি করিয়া চলইন। আল্লায় হাদিস তো কইছইন, যারার যে টেকা পয়সা আছে, অউ টেকারান মান মানে প্রত্যেকরও লাইফ অলাখান তারা মানে চলতা। কিন্তু ই যে ভাই, ইখানো ই যে বাড়ির যেইন স্বত্বাধিকারী আছইন, আমরা জানছি আইয়া, তাইনর নাম অইলো গিয়া মিজান ভাই। মিজান ভাই তাইন আমেরিকা প্রবাসী, মিজান ভাই। আর ই যে বাড়ির যে লোকেশনটা, জি, আর মিজান ভাইর বড় ভাইর নাম কামরান ভাই। তবে ইখানর মাঝে ই যে বাড়ির যে একটা সৌন্দর্য আপনারা দেখতা পাররা, আসলে বাড়ির সৌন্দর্যটা আপনারা উপভোগ করতে অইলে আপনারা আইতে অইবা সিলেট জেলার গোলাপগঞ্জ থানার ভাদেশ্বর ইউনিয়নর নালিউরি গ্রামো। ভিউয়ার্স, আসলে ই যে বাড়িটা একদম মেইন রোডর পাশে বাড়িটা। আমরা যখন মেইন রোডেদি যাওয়ার পথে বাড়ির যে সৌন্দর্য আমরা দূর থাকি যখন দেখছি, মিজান ভাই আমেরিকার প্রবাসী যেইন মিজান ভাই আছইন, তাইনর বাড়ি ইটা খুব সুন্দর একটা বাড়ি ইটা তাইন বানাইছইন আমরার মিজান ভাইয়ে। তবে ভিউয়ার্স, ইখানো আমরা যখন আইয়া ই লাইভ ইটা করতাম, করার আগে বাড়ির যেইন দায়িত্বরত যেইন আছইন, তারারে আমরা জিকাইছি যে আপনারার যে এত সুন্দর একটা বাড়ি আমরা চাইরাম, আমরা সিলেটি অনলাইন চ্যানেলর মাধ্যমে আমরা ইটা তুলিয়া ধরতাম এবং আমরার অনেক দেশ বিদেশর অনেক ভাই বইন অকল যারাও আছইন, তারার এই সুন্দর বাড়ি ইটা যদি আমরা দেখাই, দেখাইলে অবশ্যই তারার ভালা লাগবো। তখন আমেরিকাত তারার লগে যোগাযোগ কইরা কইছইন যে আমরা আইছি বাড়ির সৌন্দর্য দেখাইতাম। তখন মিজান ভাই আমেরিকার প্রবাসী যেইন আছইন, মিজান ভাই, তো তাইন কইছইন যে অসুবিধা নাই, আমরার সিলেটি অনলাইন চ্যানেলর যে ভাইয়াইন আইছইন, তারারে এই সুযোগ কইরা দেও, তারা যাতে ই বাড়িটা তারা সুন্দর করি মানে যারাও দেখইন দেখিয়া যাতে তারার ভালা লাগে, আর তারা যখন আইছইন তারারে সুযোগ দেও। তো আমরা আইছি, আইয়া বাড়ির সৌন্দর্য আপনারারে দেখাইরাম। আসলে ভিউয়ার্স, দেশ বিদেশ থাকি অনেক ভাই বইন অকল যারাও জয়েন অইছইন, প্রত্যেকরও জাজাকাল্লাহু খাইরান। ই যে বাড়ি, এত সুন্দর একটা বাড়ি, এত একটা মনোমুগ্ধকর একটা বাড়ি। তবে বাড়ির যে সৌন্দর্য ইখানো উপভোগ করাত অনেক ভাইয়াইন অকল ইখানো আছইন, তারা ইখানো তারার লগে আমরা মাতমু। আর আরোটা আমি আরো অনেক মেসেজ দিমু। ই বাড়ির সৌন্দর্য যদি আপনারা আইয়া উপভোগ করতা চাইন, আইলে অবশ্যই তারার বাড়িত আইতে অইলে কিন্তু তারার পারমিশন লইয়া আপনারা আইতে অইবা। পারমিশন ছাড়া কিন্তু আমি অনো এই বাড়ির যেইন দায়িত্বরত যেইন আছইন, দায়িত্বরত যেইন আছইন, তাইনরে কিন্তু আমি আগে জিকাইছলাম লাইভর আগে যে ইকানো কুনু মানুষ আইন নি, তাইন কইন অনেক মানুষ অকল আইন, অনেক ভাই অকল আইন, তারা আইয়া, জি, অনো একজন, আমি একটু পরে কইরাম, ইকানো ভাই বইন অকল তারা যেন আইন বা পারমিশনর বিষয়ে, অনো একজন মুরব্বি আছইন, আমি একটু তাইনর লগে মাতমু। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন নি? জি। কামরান আমার চাচাতো ভাই বা, মিজান আমার চাচার ঘরর ভাই, আমেরিকার প্রবাসী। তারা সুন্দর একটা ঘর বানাইছে। গোলাপগঞ্জ থানার ভাদেশ্বর ইউনিয়নর মাঝে নালিউরি গ্রাম অইলা সৌন্দর্য ঘর নাই। আলহামদুলিল্লাহ, বহু জাগা থাকি মানষে আইয়া ফটো উটো নেয়, তুলিয়া দেখে। তারা দুইওটা ছেলে নমাজি, ভদ্র, খুব ভালো। ধন্যবাদ, জাজাকাল্লাহ খাইরান। চাচা, আমি একটা জিনিস আপনারে আমি কইতাম চাইরাম, আসলে আমরা যখন ওদিকে যাওয়ার পথে ই যে বাড়ির যে একটা সৌন্দর্য যখন আমরা রাস্তা থাকি দেখছি, দেখার পরে আমরা যখন ই বাড়িত আইলাম, বাড়ির যে দায়িত্বরত একজন ভাই আছইন, জি, জি, তাইনর, তাইনও যাইবাগি আমেরিকাত। যাইবাগি, মাশাআল্লাহ, আল্লাহু আকবার, মাশাআল্লাহ। তান বনি জামাই, তাই তখন অইলো গিয়া, ইখানর মাঝে জানতাম পারছি যেইন বাড়িত যেইন আছইন, তাইন অইলো গিয়া আমরার মিজান ভাইর দুলাভাই। জি, তো ভাই লাগইন। তবে ইখানো আমরা যখন আইয়া তাইনরে যখন জিকাইছি যে এত সুন্দর একটা বাড়ি বানাইছইন, আমরার সিলেটি অনলাইন চ্যানেলর ভাই বইন যেরাও আছইন, যারারে আমরা সুন্দর সুন্দর জিনিস সব সময় আমরা দেখাইতাম চাই, সুন্দর রিসোর্ট, সুন্দর বাড়ি, বা সিলেটর ভিতরে যে আমরার ভাই বইন অকল যেরাও প্রবাসো আছইন, যারা প্রবাসো থাকিয়া সুন্দর বাড়ি করছইন, সুন্দর জিনিস করছইন, ওগুলা আমরা তুলিয়া ধরতাম চাই। অনেক ভাই বইন অকল যারা সিলেট আছইন, সিলেটর বিভিন্ন দেশো আছইন, তারা কিন্তু অনেক সুন্দর সুন্দর বাড়িগুলা যেগুলা করছইন, ইগুলা একমাত্র দেখানির কারণ অইলো গিয়া ভিউয়ার্স, আমরা নিজেও গর্ববোধ করি, আমি নিজেও গর্ববোধ করি, আমি একজন সিলেটি। আমি সিলেটি বললে আমি নিজেও একজন গর্ববোধ করি। বাংলাদেশর সিলেটর ডিস্ট্রিক্ট ছাড়া অন্য যে কুনু ডিস্ট্রিক্টো গেলে যখন সিলেটি কুনু ভাইয়াইন্তে তারা পরিচয় দেইন, তারা সিলেট তারার বাড়ি, তারারে কিন্তু খুব বেশি একটা ইজ্জত করা অয়, তারারে খুব বেশি একটা সম্মান দেওয়া অয়। খালি বাংলাদেশো নায়, ওয়ার্ল্ডর যে কুনু দেশো সিলেটি ভাই বইন অকল তারা যিনো যাইন গিয়া যখন বাংলাদেশর সিলেট তারার বাড়ি কইন, তখন কিন্তু তারা খুব ইজ্জত এবং খুব সম্মানিত অইন। ভিউয়ার্স, ইখানো আসলে ই যে বাড়ির যে সৌন্দর্য, সৌন্দর্য আপনারা উপভোগ করবা। আমরা একটু ধীরে ধীরে আপনারারে উপরে লইয়া যাইমু। আর এই মুহূর্তে দেশ বিদেশ থাকি অনেক ভাই বইন অকল যারাও জয়েন অইছইন, আপনারা প্লিজ ভিডিওটা শেয়ার করবা। ভিডিওটা শেয়ার করার একমাত্র কারণ অইলো গিয়া, আমি ভিডিওটা শেয়ার করার একমাত্র কারণ অইলো গিয়া, আমরা ই ভিডিও দেখাইরাম, আপনারা যেরা আছইন, আপনারা সুন্দর বাড়ি দেখবা, সুন্দর রিসোর্ট বা সুন্দর যে কুনু জিনিস দেখলে অবশ্যই, অবশ্যই আপনারার ভালা লাগবো। অউ কারণে আমরা ইটা দেখাইরাম। তবে ই বাড়ির উপরে এখনো আমি গেছি না, আমি ধীরে ধীরে ইনশাআল্লাহ আপনারারে উপরে লইয়া যাইমু। ভিউয়ার্স, আপনারা যদি উপরে যদি আপনারারে বাড়ির সৌন্দর্য যদি আমি দেখাই আর আপনারারে যদি আমি উপরে লইয়া যাই, ইনশাআল্লাহ আপনারা ইটা যখন দেখবা, দেখিয়া কিন্তু আপনারার অনেক ভালা লাগবো। আর ই উপরে লইয়া যাওয়ার পথে আমি ধীরে ধীরে আপনারারে কিছু মেসেজ দিয়া যাইমু। এই মুহূর্তে আমি দেখতাম পাররাম অনেক ভাই বইন অকল, অনেক ভাই বইন অকল জয়েন অইছইন, তারা দেখরা। আর অনেকজনে অপেক্ষা কররা যে ভাই আমরারে উপরে কেনে লইয়া যাইন না। ভিউয়ার্স, ইনশাআল্লাহ আমরা ধীরে ধীরে আপনারারে উপরে লইয়া যাইমু। আর উপরে লইয়া যাওয়ার পথে একটু আইবা ভাই প্লিজ। উপরে লইয়া যাওয়ার পথে আসলে আরোকটা মেসেজ আপনারারে দিমু। ই যে বাড়ির লোকেশনটা আমি আরোকবার দিলাই, সিলেট জেলার গোলাপগঞ্জ থানার ভাদেশ্বর ইউনিয়নের নালিউরি গ্রামো ই বাড়ির যে সৌন্দর্য আছে, আপনারা সৌন্দর্য উপভোগ করতে অইলে অউ এলাকাত আইলে আপনারা মিজান ভাইর নাম যদি আইয়া কইন, আমেরিকার প্রবাসী মিজান ভাইর নাম কইলে অবশ্যই তারার ইকানো আইয়া ফাঁকাইয়া যাইতা পারবা। ভিউয়ার্স, একটা জিনিস অইলো গিয়া, যেটা আপনারারে কইতাম আছলাম, ইটা অইলো গিয়া আপনারা যদি ই বাড়িত আইন, আইলে কিন্তু বাড়ির সৌন্দর্য উপভোগ করতে অইলে অবশ্যই আপনারা পারমিশন লইতে অইবা। আমরা যখন মিজান ভাইর অনো ভাই একজন আছইন বাড়ির, বর্তমানে তাইন ইকানো আছইন, তবে আমরা তাইনর লগে মাতছিলাম ইকানো ফোনর মাধ্যমে, তাইনর লগে যোগাযোগ করার পরে মিজান ভাইও পারমিশন দিছইন। তবে ইকানোর মাঝে তাইনরে অটাউ আমরা জিকাইছলাম যে, "ভাই, আপনারার বাড়িত কিতা কুনু ধরনর মানুষ বা কুনু পর্যটক বা ঈদে, ঈদর সময়, যে কুনু সময়, উৎসবর সময় কিতা কুনু ভাই বইন অকল তারা ফাঁকানিত আইন নি?" তে তারা কইছইন, অবশ্যই ইকানো অনেক মানুষ অকল অনেক সময় আইন, আইয়া, আরোকজন মুরব্বি চাচারেও আমি আগে মাতাইছলাম, তাইনও কইছইন ইকানো দূর দূরান্ত থাকি অনেক মানুষ অকল আইন, আইয়া তারা ফাঁকাইয়া যাইন, ফটো তুলিয়া যাইন, তারার ভালা লাগে। তবে তারারও ভালা লাগে যখন তারার ই সুন্দর বাড়িটা উপভোগ করার লাগি অনেক ভাই বইন অকল অকল আইয়া ফাকাইয়া যাইন, ঘুইরা যাইন, তারারও ভালা লাগে। কিন্তু একটা জিনিস তারার মানে ভালা লাগে না। কুন জিনিসটা তারার ভালা লাগে না? অউ জিনিসটা তারার যে বাড়ি, ভিউয়ার্স, ই বাড়ির সৌন্দর্য তারা চাইন উপভোগ করতা আপনারা, কিন্তু আপনারা তারার পারমিশন লইয়া তারার বাড়িত আইতা। তারার পারমিশন লইয়া যুদি আইন, আইলে তারারে কইন যুদি যে তারার বাড়িত আওয়ার লাগিয়া, আইলে অবশ্যই তারা পারমিশন দিবা এবং আপনারা ঘুইরা ফাকাইয়া আইয়া যাইতা পারবা। কিন্তু অনেক ভাই বইন অকল আছইন, তারা টিকটক, তাইন কইছইন, টিকটকর ভিডিও করইন, লাইকর ভিডিও করইন তারা আইয়া অউ বাড়ির মাঝে, কিন্তু তারার পারমিশন লওয়া অয় না। তখন তারার কষ্ট লাগে যে, "ভাই, আমরার ইখানর মাঝে আইন, আইয়া তারা আইয়া ফাকাইয়া যাইন, ঘুইরা যাইন, কিন্তু আমরার তো কুনু ধরনর পারমিশন লইন না।" তে প্লিজ এই মুহূর্তে ভিডিও ইটা যারা দেখরা, তারারে আমি অনুরোধ কররাম, আপনারা আইয়া বেড়াইয়া যাইবা, অবশ্যই আপনারার খুব ভালা লাগবো। আর এই মুহূর্তে বাড়ির যে সৌন্দর্য, ইনশাল্লাহ উপর থাকি আমি সম্পূর্ণটা সৌন্দর্য আপনারারে দেখাইমু, আপনারা দেখবা এবং আপনারা লগে থাকবা। দেশ বিদেশ থাকি অনেক ভাই বইন অকল যারাও জয়েন অইছইন, প্রত্যেকরে জাজাকাল্লাহু খাইরান। আপনারা ভিডিও ইটা শেয়ার করবা, শেয়ারর মাধ্যমে অন্যান্য ভাই বইন অকল প্রত্যেকরে দেখার সুযোগ কইরা দিবা। ভাই বইন অকল, সিলেটর আমরার অনেক ভাই বইন অকল তারা প্রবাসো থাকরা, প্রবাসো থাকিয়া সিলেটর সুন্দর জিনিস তারা চাইরা দেখতা, কিন্তু দেখতা পাররা না। কিন্তু আমরা সিলেটি অনলাইন চ্যানেলর মাধ্যমে আমরা সব সময় চাই, আমরার সিলেটি অনলাইন চ্যানেলর মাধ্যমে আমরার যারা ভিউয়ার আছইন, বিশেষ করি আমরা লন্ডন থাকিও আমরা অনেক জিনিস দেখানি অয়, যেমন লন্ডনর আমরার অ্যাডমিন সারোয়ার আলম ভাই আছইন, আমিনুর চৌধুরী ভাই আছইন, সুমন ভাই আছইন, যারা লন্ডন আছইন, লন্ডনর সৌন্দর্য কিন্তু আমরার যারা সিলেটি অনলাইন চ্যানেলর অ্যাডমিন ভাই অকল আছইন, তারা কিন্তু লন্ডন থাকি লন্ডনর সৌন্দর্য দেখাইন। লন্ডনর ভাই অকলতে তারা যখন দেখইন, তারার ভালা লাগে। অবশ্যই বাংলাদেশর যারা আছইন, তারারও অনেক ভালা লাগে। কেনে বাংলাদেশর অনেক ভাই বইন অকলতর লন্ডন যাওয়া কিন্তু তারার অনেক স্বপ্ন, কিন্তু তারা যখন লন্ডনর ভিডিওগুলা দেখইন, দেখিয়া তারার অনেক ভালা লাগে। এবং বাংলাদেশর অনেক সুন্দর সুন্দর জিনিস, রিসোর্ট, বাড়ি, গার্ডেন বা বিভিন্ন জিনিসগুলা আমরা আপনারারে দেখাইতাম চাই। অউ কারণে দেখাইতাম চাই, বাংলাদেশ থাকি যুদি আমরা ইগুলা ভিডিও করি, করলে প্রবাসী যারা আছইন London, America, Canada বা মিডল ইস্ট কান্ট্রিত, ইউরোপ কান্ট্রিত যারাও বসবাসরত, যারাও আছইন, প্রবাসী ভাইয়াইন অকল যারা আছইন, আমরার সিলেটি ভাই অকল যারা আছইন, তারা যুদি সিলেটর সৌন্দর্য তারা যুদি দেখইন, অবশ্যই তারার ভালা লাগবো, তারার সুন্দর লাগবো। অউ কারণে আমরা সিলেটি অনলাইন চ্যানেলর মাধ্যমে আমরা সব সময় চাই আপনারারে সুন্দর জিনিস অকল আমরা তুলিয়া ধরতাম এবং ফাকাই আপনারার ভালা লাগতো করি। তবে অনো একটু প্লিজ, অনো একজন ভাই আছইন, আমি তাইনর লগে একটু আমি মাতমু। ভাইয়ে দেখরাম অখানো আইছইন। ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম ভাই, ভালা আছইন নি? জি ভাই, ভালা আছি, আলহামদুলিল্লাহ, ভালা আছি। ভাই, আপনে যেন আইছইন, আপনার কেমন লাগের ইখানো? জি, খুব ভালা লাগে। আমি আইছলাম আপনার ওই ঢাকা দক্ষিণ আনারস বাগানো। তো ইখানো ভালা একটা রেস্টুরেন্ট পাইছি না, না পাইয়া আইছলাম আপনার ওই ভাটেশ্বর একটা বাজারো। আর রেস্টুরেন্টো খাইয়া যাওয়ার পথে দেখলাম খুব সুন্দর একটা বাড়ি। কইতে আই, দেখিয়া যাই, ছবি ছাবা তুলিয়া যাই। তে আইছি, আওয়ার পথে আমরা ওই ভাই একজনরে পাইছি, আমরা বাড়ির যে দায়িত্ব, তাইনরে কইছি যে, "ভাই, আপনার বাড়ি তো সুন্দর লাগছে, তে আপনার আমরা ওই কিছু ছবি তুলতাম।" পারমিশন দিছইন ভাইয়ে, দেওয়ার পরে আইছি আপনার একটু ছবি তুলতাম। খুব ভালা লাগছে, খুব সুন্দর একটা বাড়ি ভাইয়ে বানাইছইন, ভাইরে ধন্যবাদ, ওই মিজান ভাইরে। আমরা জানছি যে নামটা মিজান ভাই, খুব ভালা লাগছে, মানে সুন্দর একটা বাড়ি আছে, আলহামদুলিল্লাহ। জাজাকাল্লাহু খাইরান ভাই, আপনার নামটা? আমার নাম শেলু আহমেদ। ধন্যবাদ ভাই, শেলু ভাই, আপনারে জাজাকাল্লাহু খাইরান। আর তবে আরকজন ভাই আছইন সম্ভবত অউ এলাকার। ভাই, প্লিজ আপনার পরিচয়টা দিবা। আমার নাম ফরিদ আহমদ, আমার বাড়িও মিজানর ফুবর বাড়ি। বুঝছি। তবে ইখানর মাঝে মানুষ আইন নি ইখানর মাঝে? ইখানো অনেক মানুষ আইয়া দেখার লাগি আইন, তারা খুব সুন্দর বাড়ি করছে, দেখার মতো বাড়ি। মানে বাড়ি কিতা আপনার, ইনো দেন যারা আইয়া দেখিয়া যাইন, তারা কিতা কইন আইয়া ইখানর মাঝে? তারা কইন, ইবা এদি গেলে গাড়ি আটকাইয়া দেখইন, কইন এত সুন্দর বাড়ি করছে তারা, কিন্তু তারা অনেক টাকা খরচ করি এই বাড়িটা করছে, খুব সুন্দর লাগে। আপনে অউ এলাকার নি? জি অয়, আমি মিজানের ফুবর বাড়ি আমার। বুঝছি। তখন বিভিন্ন দূর দূরান্ত থাকি যে ভাই বইন অকল যেরো আইন, আপনে কইরা গাড়ি থামাইয়া তারা দেখইন, প্লাস অইলো গিয়া অনেক ভাই বইন অকল ইখানো আইন, তখন যখন ই বাড়ির সৌন্দর্য আপনার, তাইনর পিছর বাড়ি নি আপনে কইছইন? জি অয়, ফুবর বাড়ি। বুঝছি। তো আপনার যখন ফুবর বাড়ির সামনর বাড়ি যখন ইনো একটা সুন্দর একটা বাড়ি, তখন যখন অনেক দূর দূরান্ত থাকি মানুষ অকলতে যখন তারা আইয়া দেখইন, তারার এই বাড়ির সম্পর্কে অনেক প্রশংসা করিয়া যাইন, তখন আপনার কাছে কিলা লাগে? খুব ভালা লাগে, আমরা মানষে দেখে আইয়া অনেক খুশি, খুশি লাগে। অনেক খুশি লাগে। জি অয়, জি অয়। জি, জি, প্লিজ। গ্রামের গৌরব, আমরার বাগনায় যে এত সুন্দর করি বাড়ি বানাইছে, আমরা সার্থক অই গেছে, মানুষ অনেক দূর দূরান্ত তনে আইয়া দেখিয়া যায়। ঢাকা তনে, সিলেট তনে, বাংলাদেশর বিভিন্ন এলাকা তনে মানুষ আইয়া দেখিয়া যায়। দেখিয়া যায়। জি অয়। ধন্যবাদ, আপনারা জাজাকাল্লাহ খাইরান। তবে এখন চাচারে আমি আগে মাতাইছলাম, তবে আবার একটু মাতাইমু প্লিজ। আর চাচা কিতা, আমি তাইনরে মাতানিত আছলাম কালো, আপনে কিতা কইতা চাইছলা একটু প্লিজ কইন। আপনার পরিচয়টা দি আপনে মাতইন। আমার নাম অইলো হাজী মাহমুদ আলী। আমার বাড়ি গোলাপগঞ্জ। ওই মিজান কামরানের চাচাতো ভাই আমি। আমি গোলাপগঞ্জ থানার বাদেশ্বর 8 নম্বর ইউনিয়ন, বাদেশ্বর 8 নম্বর ইউনিয়নর নালিউরি গ্রামে আমার চাচাতো ভাইয়ে বিল্ডিং বানাইছে, বুঝছইন নি? এই বিল্ডিংটা ঢাকা থাকি আমরার লগর ছাত্রছাত্রীন বা আরও আমার ভাইয়াইন্তর, ছোট ভাইয়াইন্তর লগর ছাত্রীন, বড় বড় মানষে আইয়া দেখে, আলিমুলাও আইয়া দেখিয়া কইছইন, "এত সুন্দর ঘর বানাইছে আপনার চাচাতো ভাইয়ে", বুঝছইন নি? বউত সুন্দর ঘর, বউত বালা ঘর। আর পয়সা গুনটাও তারা হালাল পন্থায় রুজি করে, খুব বালা। আল্লার বাস্তেও দেয়, আমরার লগেও সাহায্য করে, খুব বালা মানুষ। কামরান, মিজান, আমার চাচাতো ভাই, এরা আল্লায় তারারে আরো উন্নতি করুক, খুব বালা। এখন স্কুল কলেজর ছাত্র ছাত্রীন সবেউ আইয়া তারারে ধন্যবাদ দেয়। নালিউরি গ্রামর মাঝে সব মানষেউ তারারে বালা কর, যেন এত সুন্দর একটা বিল্ডিং বানাইছে তারা। দেশবাসী সবে সিলেট অনলাইনে সবে দোয়া করবা, এলার জন্য সিলেট বাদেশ্বরের সব কোনায় কোনায় এলা বিদেশি অকলে ঘর বানায়। খুব বালা, খুব বালা সুন্দর একটা বিল্ডিং বানাইছে। ঘরটা দেখি আমরা দেশবাসী বড় খুশি, ইউনিয়নর মানুষও খুশি, স্কুলও খুশি, যেউ আয় রাস্তা থাকি দেখিয়া কয় যেন একটা বিল্ডিং বানাইছে এত সুন্দর। আর আপনারা যারা আইছইন এরা খুব ভদ্র বালা মানুষ, আইয়া তুলিয়া নের। ইলা সুন্দর সুন্দর ফটো সবে তুলিয়া নিছে, নিয়া দেখায় মানষরে। কিন্তু এখন যে সাংবাদিক অকল, যে মানুষ অকল আছইন, এরার লেগা সবচেয়ে ভালো। একবারে দিছে সুন্দর করি বানাইয়া তুলিয়া নিছে। আরো ছাত্র ছাত্রীন কলেজ ইউনিভার্সিটির সব আইয়া দেয়। আলিম উলামা আইয়া দেখিয়া কইছে, "আপনার চাচাতো ভাইয়ে খুব সুন্দর ঘর বানাইছে।" অয়। ধন্যবাদ আপনারে, জাজাকাল্লাহ খাইরান। ধন্যবাদ। জাজাকাল্লাহ খের। জি অয়। তো ভিউয়ার্স, এই মুহূর্তে আপনারে কইছলাম আমরা যে বাড়ির যে ভিতর, ইনশাল্লাহ আমরা প্রত্যেকটা রুম দেখাইলাম নে, তবে এখানো কিন্তু কারেন্ট নাই। আসলে আমরা আন্তরিকভাবে অনেক দুঃখিত, কিন্তু কারেন্ট না থাকার কারণে কিন্তু বাড়ির ভিতরর যাইতাম পারলাম না। তবে বাড়ির যে আরো যে সৌন্দর্য আছে ইনশাল্লাহ আপনারারে দেখাইরাম আমরা। কোনা থাকি একটু প্লিজ আস্তা সামন দেখাইবা, অনেক ভাই বইন অকলতে তারা দেখতা চাইরা। আর আপনারা যেরাও আছইন ভিউয়ার্স, আপনারা প্লিজ ভিডিওটা শেয়ার করবা, অন্যান্য ভাই বইন অকলতরে দেখার সুযোগ কইরা দিবা। আর এই মুহূর্তে আসলে এই বাড়ির ভিতরে আপনারারে ইনশাল্লাহ লইয়া গেলাম নে, তবে বাড়ির ভিতরে লইয়া যাইতাম পারলাম না, কারেন্ট না থাকার কারণে। কারেন্ট না থাকার কারণে বাড়ির ভিতরে লইয়া যাইতাম পারলাম না। তবে বাড়ির যে সৌন্দর্যটা আমরা সম্পূর্ণটা আপনারারে ঘুইরা আপনারারে আমরা দেখাইরাম। অনেক ভাই বইন অকলতে তারা কমেন্ট কররা, আমি একটু প্লিজ কমেন্টটা আমি পড়িলাইমু। আমরার মোহাম্মদ শায়েম ভাই তাইন লেখছইন, "যে সুন্দর ভাই।" শায়েম ভাইরে জাজাকাল্লাহ খাইরান। জামরুল ইসলাম ভাই লেখছইন, "মাশাআল্লাহ, মাশাআল্লাহ, সিলেটি ভাই বোন খুব সুন্দর লাগছে বাড়িতে।" জাজাকাল্লাহ খাইরান জামরুল ইসলাম ভাই। এরপরে ব্ল্যাক রাজু ভাইয়ে লেখছইন, "আমিও অনেকবার গেছি এই বাড়িতে।" ব্ল্যাক রাজু ভাইরে জাজাকাল্লাহ খাইরান। আর এমডি কাউসার মিয়া ভাইয়ে লেখছইন, "ইনশাআল্লাহ আমি একটা বাড়িওয়ালা বানাইমু।" এমডি কাউসার ভাইরে জাজাকাল্লাহ খাইরান। প্লিজ আপনারা ভিডিওটা শেয়ার কইরা অন্যান্য ভাই বইন অকলতরে দেখার সুযোগ কইরা দিবা। আর আরো অনেক ভাই বইন অকলতে আমি দেখতাম পারলাম দেখরা এই মুহূর্তে ভিডিও দেখরা, আকি আক্তার ওয়াচিং কররা, আকি আক্তার এবং আরো বিভিন্ন ভাই বইন অকলতে দেখরা। তবে আমি ইখানোর মাঝে তারেক ভাই করি একজন আছইন, তাইনও কমেন্ট করছইন। তাইন লেখছইন, "তুমারে কি দেখবো?" তারেক ভাই, আপনারে জাজাকাল্লাহ খাইরান। জি না ভাই, আপনারারে বাড়ির সম্পূর্ণ সৌন্দর্য আপনারারে দেখাইমু ইনশাল্লাহ। আমরা ইখানো একমাত্র আইছি আপনারারে সুন্দর সুন্দর জিনিস দেখাইতাম করি। আর অনেক ভাই বইন অকলতে আরো যারা কমেন্ট কররা, আমি ইনশাল্লাহ পড়রাম। আর আরক ভাইয়ে লেখছইন, বাড়ির মালিক কে? এই বাড়ির যে স্বত্বাধিকারী আছইন, তাইন আমেরিকা প্রবাসী, মিজান ভাই, তাইন আমেরিকা থাকইন। জুবাইদুর রহমান ভাই লেখছইন, অসাধারণ ভাই, জুবাইদুর ভাইরে জাজাকাল্লাহু খাইরান। তানজিদা আহমেদ লেখছইন, ওয়াও মাশাল্লাহ, ওয়াও মাশাল্লাহ, অনেক সুন্দর বাড়ি। আর লিলু আহমেদ ভাই লেখছইন, খুব সুন্দর বাড়ি। আব্দুল আজিজ ভাই লেখছইন, উনাদের জন্য দোয়া রইল। আব্দুল আজিজ ভাই, আপনাদের জন্য দোয়া রইল। হেলাল উদ্দিন ভাই লেখছইন, মাশাল্লাহ, আল্লাহু আকবার। খালি আমরার ভাইয়াইন্তে মাশাল্লাহ, সুবহানাল্লাহ, অতা লেখরা, খুব ভালা লাগের ভাই, শান্তি লাগের আপনারা মাশাল্লাহ, সুবহানাল্লাহ লেখরা। এরপরে এমডি জুনাইদ্দিন আলী ভাই লেখছইন, অনেক সুন্দর লাগছে, অনেক। এরপরে লেখছইন মামুন আফ্রিদি ভাইয়ে, ওয়াও। তফিকুল ইসলাম তায়ের ভাইয়ে লেখছইন, নাইস ব্রাদার। এর বাদে হুসাইন আহমেদ তায়েব ভাইয়ে লেখছইন, নাইস হাউস। মোহাম্মদ সাজন ভাইয়ে লেখছইন, আসসালামু আলাইকুম। নুরুল আলম আত্রি ভাইয়ে লেখছইন, মাশাল্লাহ। সিলেট rent and car লেখছইন, সুন্দর। এমডি তকি আশরাফ ভাইয়ে লেখছইন, মাশাল্লাহ। বাবলু খান ভাইয়ে লেখছইন, তারেক ভাই, পিএস কুদা। এরপরে জাহাঙ্গীর আলম মুবাশির ভাইয়ে লেখছইন, মাশাল্লাহ, অসাধারণ বাড়ি। বুরহানুদ্দিন ভাইয়ে লেখছইন, মাশাল্লাহ। ভাই, আপনারা প্রত্যেকে যারাও জয়েন হইছইন, ভিডিওটা শেয়ার করবা, শেয়ারর মাধ্যমে অন্যান্য ভাই বইন অকলতরে এই যে দৃষ্টিনন্দন যে একটা সুন্দর বাড়ি, বাড়িটা আসলে সিলেট জেলার গোলাপগঞ্জ থানার বাদেশ্বর ইউনিয়নের নালিউরি গ্রামে। আমি দুই তিনবার এই যে অ্যাড্রেসটা আপনারারে কইলাম, আপনারা যদি ই এলাকাত আইন, আইলে যে ঢাকা দক্ষিণ থাকি প্রায় বেশি দূর নাই, ই বাড়ির অ্যাড্রেস কইলাম, বাদেশ্বর যদি নালিউরি গ্রামো আপনারা আইন, আইলে ই বাড়ির সৌন্দর্য উপভোগ করতা পারবা। তবে ঢাকা দক্ষিণ থাকি আনারসর যে বাগান আছে, ইখানো আরো সুন্দর জিনিস উপভোগ করিয়া যাইতা পারবা। আনারসর বাগান, এরপরে দৃষ্টিনন্দিত যে বাড়ি, বাড়ির সৌন্দর্য আইয়া উপভোগ করতা পারবা। এরপরে ইখানো আরো অনেক ভাই বইন অকলতে যারাও ইখানো জয়েন হইছইন, বুরহানুদ্দিন ভাই লেখছইন মাশাল্লাহ, ফাহিম আহমদ ভাই লেখছইন মাশাল্লাহ, অনেক ভাই বইন অকল প্রত্যেকরও জাজাকাল্লাহু খাইরান। ভাই বইন অকল, আমরা আপনারা জানইন সিলেটি অনলাইন চ্যানেল যারা বেশি সাপোর্ট করইন, বালা পাইন, আপনারা শেয়ার দেইন, কমেন্ট করইন বা আমরারে অনেক সময় অনেক উৎসাহিত করইন। ভাই বইন অকল, আমরা ই সিলেটি অনলাইন চ্যানেলর মাধ্যমে ভিডিও করার একমাত্র কারণ অইলো গিয়া সিলেট বিভাগর ভিতরে, সিলেটর ভিতরে যত সুন্দর বাড়ি অকল আমরার ভাই বইন অকলতে করছইন, রিসোর্ট করছইন, আমরা ওগুলা ইনশাল্লাহ আমরা দেখাইমু। আমরা আরও আগেও আমরা আরও যে ভিডিওগুলা আপনারারে দেখাইছি, আপনারা দেখিয়া অনেকে কইছইন যে সিলেটর আরও সুন্দর সুন্দর জিনিস আমরা তুলিয়া ধরতাম এবং আপনারারে আমরা দেখাইতাম। তবে আজকে ও যে এলাকাত আইছি, এলাকার সুন্দর বাড়ি আপনারারে দেখাইরাম এবং আরও অন্যান্য দিন অন্যান্য জাগা থাকি আরও সুন্দর সুন্দর জিনিস সিলেটর যেগুলা দেখলে আপনারার খুব বালা লাগবো এবং আপনারা ভিডিওগুলা দেখলে যারা প্রবাসো আছইন তারারও খুব বালা লাগবো। আর ও কারণে আমরা সিলেটর সুন্দর সুন্দর জিনিস আমরা দেখাই। আসলে আমি নিজেও একজন সিলেটি, আমার খুব বালা লাগে যখন বিভিন্ন জাগাত গিয়া সিলেটর পরিচয় দেই। আর ই যে একটা দৃষ্টিনন্দন বাড়ি, বাড়ি দেখতে অইলে আপনারা যদি আইন, অবশ্যই আইলে বাড়ির যেইন আছইন তাইনর কিন্তু পারমিশন লইবা, পারমিশন লইলে তারা কিন্তু ঢুকার সুযোগ কইরা দিবা। আর ভিউয়ার্স, ওই অনেক ভাই বইন অকলতে যারাও দেখরা প্রত্যেকে ভিডিওটা শেয়ার করবা। আর এই মুহূর্তে শিফন আহমদ ভাই লেখছইন আলহামদুলিল্লাহ। আর এস কে শাকিল সরকার ভাই লেখছইন, I like it. Shakil ভাইরে জাজাকাল্লাহু খাইরান। আরও আমি দেখতাম পারলাম অনেক ভাই বইন অকল যারাও জয়েন অইছইন, প্রত্যেকে সুন্দর সুন্দর কমেন্ট কররা এবং কমেন্টর মাধ্যমে তারার যে একটা অনুভূতি আছে, অনুভূতিটা জানাইরা। আর এই মুহূর্তে আসলে আমি বাড়ির ভিতরর যে প্রত্যেকটা রুমও দেখাইলাম না ইনশাল্লাহ আপনারারে, কিন্তু কারেন্ট না থাকার কারণে কিন্তু কি একদম অন্ধকার অই গেছে, ও কারণে আর দেখাইতাম পারলাম না। আর তবে বাড়ির যে বারার যে সৌন্দর্য আছে আপনারা উপভোগ করুকা। আর ইনশাল্লাহ আমরা আপনারারে ওখানে, ইনশাল্লাহ আপনারা যদি আমরার সিলেটি অনলাইন চ্যানেল আপনারা সবসময় শেয়ার দিয়া উৎসাহিত করইন, আমরা সবসময় চাইমু আপনারারে সুন্দর জিনিসগুলা আমরার চ্যানেলর মাধ্যমে আমরা সবসময় তুলিয়া ধরতাম। সবসময় চাইমু আমরা সিলেটি অনলাইন চ্যানেলর মাধ্যমে আমরা তুলিয়া ধরতাম সুন্দর সুন্দর জিনিস, আপনারারে আমরা দেখাইতাম। আপনারা শেয়ার দিবা, শেয়ারর মাধ্যমে ভাই বইন অকল যারা আছইন প্রত্যেকরে দেখার সুযোগ কইরা দিবা, প্রত্যেকরে দেখার সুযোগ কইরা দিবা। আপনারা যদি শেয়ার দিয়া আমরারে উৎসাহিত করইন, সবসময় সিলেটি অনলাইন চ্যানেলর পাশে থাকইন, সিলেটি অনলাইনর চ্যানেলর যেরও আমরা লাইভও যাই, আপনারারে একটা অনুরোধ, প্লিজ, আমি একটা জিনিস আমি আপনারারে কইতাম চাই, ও কথাটাও, ভাই বইন অকল, আপনারা যেরাও জয়েন অইছইন, আসলে আমরা কিন্তু অনেক জাগাত যাই গিয়া অনেক সুন্দর সুন্দর জিনিস আপনারারে আমরা তুলিয়া ধরি, আমরা দেখাই, কিন্তু অনেক ভাই বইন অকল আছইন যারা অনেক সময় কমেন্টর মাধ্যমে অনেক কথা কথাবার্তা তারা মানে কইন। আমরার যদি কুনু ধরনর কুনু লাইভর মাঝে, কুনু কিছু দেখানির মাঝে যদি কুনু দিন, কুনু সময় আমরার কুনু ধরনর ভুল ত্রুটি হয়, প্লিজ, প্লিজ আপনারা আমরার ভাই হিসাবে, বইন হিসাবে, গার্জেন হিসাবে বা আত্মীয় স্বজন হিসাবে আপনারা আমরারে উপদেশ দিতা পারইন বা আমরার সিলেটি অনলাইনর মেসেঞ্জারর মাধ্যমে আপনারা আমরারে কইতা পারইন যে ভাই বইন অকল, ভাই অকল, আপনারা যারা অ্যাডমিন আছইন, আপনারার অউ জাগাত রং অইছে, অউ জাগাত আপনারার ভুল অইছে। ইনশাআল্লাহ আমরা সব সময় সংশোধন করার চেষ্টা করমু। কিন্তু ভাই বইন অকল, আমরার যদি কুনু কথাবার্তায় কুনু ভুল ত্রুটি হয়, আল্লাহর ওয়াস্তে আমরারে মাফ করিয়া দিবা। অনেক মানুষ বলতেও ভুল, কথাবার্তার দিক দিয়া অনেক সময় অনেক জিনিস দেখানির দিক দিয়া অনেক সময় অনেক ভুল ত্রুটি অইযিতো পারে, কিন্তু আমরারে সংশোধন করার সুযোগ কইরা দিবা। আপনারা সিলেটি অনলাইন চ্যানেলর যে মেসেঞ্জার আছে, মেসেঞ্জারো যোগাযোগ করবা। কিন্তু কমেন্টর মাধ্যমে আপনারা অনেক ভাই বইন অকল আছইন, তারা বিভিন্ন সময় বিভিন্ন লেখইন, তবে যে লেখাগুলা লেখইন, ইগুলা আসলে খুব মানানসই লেখা লেখইন না, অনেকজন আছইন। তবে আপনারা যারা আছইন, সেলিম ভাই, আপনারা যেরাউ আছইন, যেরাউ জয়েন অইছইন, আমরা চাই সব সময় সিলেটি অনলাইন চ্যানেলর মাধ্যমে আপনারারে সব সময় সিলেটর যে সৌন্দর্য আছে আপনারারে আমরা তুলিয়া ধরতাম। আর ইনশাআল্লাহ আপনারা যদি আমরারে উৎসাহিত করইন, সিলেটি অনলাইন চ্যানেলর যেগুলা আমরা ভিডিও করি, আপনারা like, comment, share দিয়া যদি আমরারে উৎসাহিত করইন, আমরা ইনশাআল্লাহ আমরার সিলেটি অনলাইন চ্যানেল আমরার অনেক দূর মানে আপনারার সহযোগিতায় আগুয়াইয়া যাইবো। এবং আমরা চাইমু সব সময় সিলেটর যে সৌন্দর্য আছে, সিলেটর সৌন্দর্য তুলিয়া ধরতাম। আর অনেক ভাই বইন অকল যেরাউ জয়েন অইছইন, আপনারা যদি চাইন যে আপনারার এলাকার যে হাট বাজার বা বিভিন্ন দিক নির্দেশনা আপনারা যদি দেখতা চাইন, ইনশাআল্লাহ আমরার সিলেটি অনলাইনর চ্যানেলো আপনারা যোগাযোগ করবা। আমরা সব সময় আপনারার পাশে আছি। আমরা চাই আপনারার যে জিনিসটা ভালা লাগে, অউ জিনিসটা আপনারারে আমরা দেখাইতাম। আপনারা যদি আমরার লগে যোগাযোগ করইন, ইনশাআল্লাহ আপনারা যে জিনিসটা দেখতা চাইবা, অউ জিনিসটা আমরা দেখাইমু। আর এই মুহূর্তে আমি দেখতাম পাররাম অনেক ভাই বইন অকলতে কমেন্ট কররা। আরক ভাইয়ে লেখছইন, "আমরার সিলেট।" জি অয় ভাই, জবরুল ইসলাম ভাই, ইটা আমরার সিলেট। আর আমি খুব গর্ববোধ করি নিজরে যে আমার বাড়ি সিলেট। আর সিলেটর যখন অন্য কুনু ডিস্ট্রিক্টো যাই, সিলেট ছাড়া যখন যাওয়ার পরে সিলেটর পরিচয় দেই যে আমার বাড়ি সিলেট, তখন অন্য ডিস্ট্রিক্টর মানষে আমরারে এত সম্মান, এত শ্রদ্ধা আমরারে করইন, ইটা ভাষায় প্রকাশ করার মতো না, এত মানে ভালা পাইন। আর ওয়ার্ল্ডর যেরাউ আছইন, আমরার সিলেটি ভাই বইন অকল যে দেশো আছইন, ওয়ার্ল্ডর যে কুনু দেশো, তারা কিন্তু খুব সিলেটর, বাংলাদেশ সিলেটর পরিচয় দিলে কিন্তু খুব একটা মানে ইজ্জত এবং সবসময় একটা সম্মানী হিসাবে আছইন তারা। কারণ অইলো গিয়া সিলেটি মানুষ যারা আছইন, তারার মন অনেক বড়। তারার কিন্তু আজকে যে সিলেটি ভাই বইন অকল যারাউ প্রবাসো আছইন, আপনারার গেছে আরোটা রিকোয়েস্ট অইলো গিয়া, আপনারা ভিডিওটা শেয়ার করবা। আর আমি এই মুহূর্তে আমি দেখতাম পাররাম অনেক ভাই বইন অকল জয়েন অইছইন, তবে আমি একটা মেসেজ দিলাই আপনারার উদ্দেশ্যে। আমরা কিন্তু সিলেটি অনলাইন চ্যানেল আর্ত মানবতার সেবায় সবসময় কাজ করে। আর্ত মানবতার সেবায় কেনে কইলাম, আপনারা জানইন আমরা সিলেটি অনলাইন চ্যানেলর মাধ্যমে আপনারার এলাকাত যদি অউ আমি যে কথাগুলা কইমু, প্লিজ আপনারা ই ভিডিওটা শেয়ার করবা। কেনে শেয়ার করবা? ই যে কথা কইমু, ইটা যদি অনেক মানষে ভাই বইন অকলতে দেখইন, দেখলে কিন্তু তারার উপকার অইতো পারে। তবে আপনারা প্লিজ শেয়ার করইন। আমি এই মুহূর্তে আমি কইমু, আমি কুন কথাটা কইতাম আছলাম, আমরা সিলেটি অনলাইন চ্যানেলর মাধ্যমে যে আমরা যে একটা স্টার্ট করছি, যে একটা জিনিস, ওটা অউ প্রসঙ্গে আমি কইমু। আপনারা যদি শেয়ার করইন, অনেক ভাই বইন অকলতে যদি দেখইন, দেখলে কিন্তু তারার অনেক উপকার অইবো। তো আমি কইলারাম, আমি কুন কথাটা কইতাম আছলাম, আপনারা সিলেটি অনলাইন চ্যানেলর মাধ্যমে কিন্তু আমরার সিলেটি অনলাইনর পরিবারর যেরা আমরা আছি, আপনারার এলাকাত কিন্তু অনেক মানুষ আছইন, অনেক ভাই বইন অকল আছইন, যারা অত দরিদ্র এবং অসহায়। আপনারা সব সময় যদি, আমি যে কথাটা কওয়াত আছলাম, আপনারার এলাকাত যেরা প্রতিবন্ধী আছইন, যেরা ভাই বইন অকল, যারার হুইল চেয়ারর দরকার, আপনারা যদি আমরার সিলেটি অনলাইনর চ্যানেলো যদি মেসেজ দেইন, দিয়া যদি আপনারা তারার কথা যদি আমরারে কইন যে, "ভাই, আমার এলাকাত একজন মানুষ আছইন, তারা প্রতিবন্ধী আছইন বা তারার হুইল চেয়ারর দরকার বা তারার বগলির দরকার", ইনশাআল্লাহ আমরার লগে যোগাযোগ করলে আপনারারে আমরা ইগুলা তারার বাড়িত নিয়া আমরা ইগুলা নিয়া পৌঁছাইমু। আর আমি আরকবার কইলাই, আসলে ই যে এলাকাত আমি আইছি, ই যে এলাকা, ইটা অইছে সিলেট জেলার গোলাপগঞ্জ থানার বাদেশ্বর ইউনিয়নের নালিউরি গ্রামো আমি আছি। নালিউরি গ্রামো আমরা জানতাম পারছি, ই বাড়ির যে স্বত্বাধিকারী মিজান ভাই, তাইন আমেরিকা প্রবাসী। আসলে তাইনর যে বাড়ির যে সৌন্দর্য, আপনারা এই মুহূর্তে অনেক ভাই বইন অকলতে যারাও দেখতা পাররা, আপনারা উপভোগ করতা পাররা। আসলে মিজান ভাই এত সুন্দর একটা বাড়ি বানাইছইন এবং এলাকার যেরা আছইন তারাও খুব প্রশংসা করছইন এবং যেরা ইখানর মাঝে আইবা, আইয়া ফাকাইয়া যাইবা, তারা কিন্তু অবশ্যই পারমিশন লইয়া আইতে অইবা, আইলে তারারে সুযোগ দেওয়া অইবো তারারে ফাকানির। আর ইখানর মাঝে যদি আপনারা সিলেটি অনলাইন চ্যানেলর ভিডিও দেখিয়াও যদি আপনারা আইন, আমরা ডিসক্রিপশনো ইনশাল্লাহ একটা নাম্বার আমরা অ্যাড কইরা দিমু, যাতে আপনারা আইয়া বেড়াইয়া আর ইনশাল্লাহ আমরা ধীরে ধীরে অখন আমরা একটু যাইমু, বাড়ির সৌন্দর্য, আরো সৌন্দর্য বাড়ির যে দূর থাকি আমরা আরো দূর থাকি আপনারারে আমরা দেখাইমু। আর যেলাখান আমরা যে জাগা থাকি আমরা বাড়ির সৌন্দর্য ফুটিয়া উঠছে, বাড়ির সৌন্দর্য আপনারারে দেখাইছি, ইনশাল্লাহ অউ জাগা থাকি গিয়া আমরা ক্যামেরা আমরা ধরমু এবং আপনারারে আমরা দেখাইমু। আমরা যেখান থাকি বাড়ির সৌন্দর্য দেখিয়া আমরা আইছি, আইয়া ভিডিও কররাম, লাইভ কররাম, আপনারারে দেখাইরাম। আপনারারে দেখাইরাম, ইনশাল্লাহ অউ জাগাত আমরা যাইরাম, অউ জাগা থাকি বাড়ির সম্পূর্ণ সৌন্দর্য আপনারা যদি দেখইন, দেখলে অবশ্যই আপনারারও খুব ভালা লাগবো। আর এই মুহূর্তে দেশ বিদেশ থাকি অনেক ভাই বোন অকল যারাও জয়েন অইছইন, প্রত্যেকরে জাজাকাল্লাহু খাইরান। আপনারা সব সময় আমরা যখন সিলেটি অনলাইন চ্যানেলর মাধ্যমে আমরা যে ভিডিওটা করি, করলে কিন্তু আপনারা সব সময় দেখইন, আপনারা দেখইন বুলিয়াউ আমরা সব সময় আমরা সিলেটি অনলাইন চ্যানেলর মাধ্যমে আমরা ভিডিও করি, লাইভ করি, লাইভর মাধ্যমে চাই আপনারারে সব সময় আনন্দ দিতাম। আর আপনারা যদি আনন্দ পাইন, আপনারা যদি ভালা লাগে, অবশ্যই আমরারও ভালা লাগে। আর আমার সিলেটি, আমি আর একটু প্লিজ কইমু যে আমার সাউন্ড ঠিক আছে নি? আমরা সুমন ভাই দেখতাম পাররাম, আমরার মেম্বার সুমন ভাই তাইনও জয়েন অইছইন এই মুহূর্তে দেখরা। সুমন ভাইও কমেন্ট করছইন। সুমন ভাই, আপনারে জাজাকাল্লাহু খাইরান। আসলে আমরা যখন প্রত্যেকটা সুন্দর জিনিস অকল আমরা দেখাই, তখন আমরার সুমন ভাই, তাইন কিন্তু সব সময় আমরার সিলেটি অনলাইনর চ্যানেলর মাধ্যমে তাইন চ্যানেলো কমেন্ট করইন, কইন্যা আমরারে উৎসাহিত করইন। আর অনেক জনপ্রতিনিধি ভাই বোন, ভাইও আছইন, বইন আছইন, অনেকজনে আমরার সিলেটি অনলাইনর চ্যানেল আপনারা, আমরা যখন লাইভ করি আপনারা দেখইন, আপনারারও জাজাকাল্লাহু খাইরান। আর আমরা কিন্তু, আমি দেখতাম পাররাম এই মুহূর্তে আমরার আমিনুর চৌধুরী ভাই জয়েন অইছইন। আমিনুর ভাইরে জাজাকাল্লাহু খাইরান। আমিনুর চৌধুরী ভাই আমরার সিলেটি অনলাইন চ্যানেলর অ্যাডমিন। তাইন লন্ডন থাকি বিভিন্ন সময় বিভিন্ন সুন্দর সুন্দর জিনিস তুলিয়া ধরইন এবং দেশো যারা ভাই বোন অকল আছইন, তারাও দেখইন। আর ফিলিস্তিনর যে ইখানো আল আকসা যে মসজিদ লইয়া যে একটা প্রবলেম অইছে, অউ জিনিসগুলা লন্ডন যে আন্দোলন করইন আমরার মুসলিম ভাই অকলতে বা আরও যারা আছইন তারা মুসলিম অকলতর লগে একত্রতা পোষণ কইরা, কিন্তু অগুলো লাইভর মাধ্যমে আমিনুর চৌধুরী ভাইয়ে দেখাইন। আর ভিউয়ার্স, আপনারা জানইন সিলেটি অনলাইন চ্যানেল আমরা সব সময় আর্ত মানবতার সেবায় কাজ করি। আপনার এলাকায় যদি কুনু ভাই অকল যদি প্রতিবন্ধী থাকইন বা পাওর প্রবলেম থাকে, তারা যদি আটতা পারইন না, তারার হুইল চেয়ারর দরকার, অবশ্যই আমরার সিলেটি অনলাইন চ্যানেলর যোগাযোগ করবা, ইনশাল্লাহ আপনারারে আমরা দেওয়ার দিমু। আপনারা যদি যোগাযোগ করইন, ইনশাল্লাহ আমরা ই যে হুইল চেয়ার বা বগলি তারার গেছে, তারার বাড়িত নিয়া আমরা পৌঁছাইয়া দিমু। আর ভিউয়ার্স, আসলে ই যে বাড়ি দূর থাকি আপনারারে দেখাইরাম, আপনারার কিলা লাগে প্লিজ একটু জানাইবা, একটু কমেন্টর মাধ্যমে একটু জানাইবা। আর শেয়ার কইরা ই বাড়ির সৌন্দর্য একটু দেখাইবা। আরক ভাই লেখছইন, বাড়ির ভিতরে যাইবা নি ভাই? ভাই, আমি আসলে আন্তরিকভাবে দুঃখিত, বাড়ির ভিতরে কিন্তু আমি একবারে প্রত্যেকটা রুম পর্যন্ত আপনারারে দেখাইলাম নি। আমি কিন্তু বাড়ির যে একবারে উপর সাইড পর্যন্ত আমি দেখাইছি, উপর থাকি গিয়া সম্পূর্ণটা। বাড়ির ভিতরে কিন্তু কারেন্ট না থাকার কারণে বাড়ির যে সৌন্দর্যটা, মানে ভিতরর যে সৌন্দর্যটা, একবারে রুমর যে সৌন্দর্যটা আপনারারে দেখাইলাম নে, পাররাম না। তো কারেন্ট যদি এই মুহূর্তে যদি কারেন্ট আইতো তবে গেলাম কিনা। আর কারেন্ট আইলে কিন্তু বাড়ির যে লাইটিং সিস্টেম, মাশাআল্লাহ, আমরা কিন্তু যখন বাড়িত আইছলাম, আইয়া যখন কারেন্ট আছিল তখন কিন্তু লাইটিং সিস্টেমও দেখাইছলাম আমরারে, তখন দেখিয়া খুব ভালা লাগছিল লাইটিং। আর এখন তো অন্ধকার অই যার, কিন্তু আরও সুন্দর লাগলো নে, বাড়ির যে সৌন্দর্য আপনারা দেখলা নে। আর আপনারা ভিডিও ইটা শেয়ার করবা, ই ভিডিওর মাধ্যমে কিন্তু অন্যান্য ভাই বোন অকল যারা চাইন, যারার সুন্দর জিনিসগুলা তারা যারা দেখতা চাইন, অবশ্যই আমরার লগে যোগাযোগ করবা। যোগাযোগ করলে আমরা সিলেটি অনলাইন চ্যানেলর মাধ্যমে আমরা দেখাইমু। সব সময় আমরা চাই আমরা এক ভাই কইছে বাড়ি না তাজমহল ভাই ইটা? এক ভাই লেখছইন ইটা বাড়ি না তাজমহল ভাই, ইটা বাড়িও তাজমহলও দুইওটা ভাই। ফয়সল মিয়া। তো ফয়সল মিয়া ভাই কইছইন বাড়ি না তাজমহল। আসলে ভাই, ইটা গরিবের তাজমহল ভাই, আমার লাগি তাজমহল ভাই। আমি সে জি ভাই, আসলে ইটা আমার আসলে লাগের ভাই, ইখান আমার স্বপ্নের বাড়ি লাগের ইটা। ইটা আমিনুর চৌধুরী ভাই লেখছইন সুন্দর বাড়ি। এখন আল্লাহর রহমতে যদি আল্লায় যদি কুনু তৌফিক দেইন, ওলাখান একটা বাড়ি বানাইবার যদি তৌফিক দেইন কুনুদিন, বড় ইচ্ছা আসলে। অত সুন্দর একটা বাড়ি, আমার ভালা লাগছে ইলাখান বাড়ি। আর যদি ই জনমো না পারি, আল্লায় যেন জান্নাতো আমার লাগি ইলাখান একটা বাড়ি বানাইয়া দিলাইন, আমি খুব খুশি থাকমু। ভাই, একটা জিনিস আমি কই, দুনিয়াত যদি যারা আছইন, এই যে আপনারা সুন্দর বাড়ি দেখতা পাররা, বাড়ির যে সৌন্দর্য দেখতা পাররা, আপনারা যদি দুনিয়াত যদি আমল ইমান ঠিক রাখিয়া যদি চলতা পারইন, আল্লাহর রাস্তাত যদি আপনারা মানে দান খয়রাত করইন, ভালা অইয়া যদি চলইন, মারা যাওয়ার পরে কিন্তু আল্লায় ই যে বাড়ি দেখরা, এর চাইতে কিন্তু আরো সুন্দর বাড়ি, আরো বড় বাড়ি আপনার লাগি কিন্তু জান্নাত অপেক্ষা করবো। তবে ভাই বইন অকল, আপনারা যেরাও আছইন, আসলে অভিজিৎ রয়, এই পড়ি। অভিজিৎ রায় ভাই কইছইন যে সিলেটে বানাইমু, ভিলেজটা কোথায়? ভিলেজটা অইছে গিয়া, এখান অইছে বাদেশ্বর গ্রাম, আমার নালিউরি গ্রাম, বাদেশ্বর ইউনিয়ন। আমিনুর চৌধুরী ভাই লেখছইন, আমরার সুন্দর বাড়ি, ধন্যবাদ আপনারা, জাজাকাল্লাহু খাইরান ভাই। আরো অনেক ভাই লেখছইন, হ্যাঁ, আল সাইফ রহমান, আসসালামু আলাইকুম আল সাইফ রহমান ভাই। সেজিম ভাই, ধন্যবাদ, জাজাকাল্লাহু খাইরান সাইফ ভাই। সাইফ ভাই, আপনারে খুব মিস করি ভাই, ধন্যবাদ আপনারে আমরার প্রোগ্রাম দেখার লাগি। আসলে ইখানো আরো ভাই আছইন, এই মাসুক মিয়া বাবুল, বাবুল চাচা ইখান আছইন, দেখা যায় চাচা, চাচার বয়সী। অতি চমৎকার, কোন জায়গায় আবার বলবেন? আসলে বারবার বললে আসলে অনেকে নতুন যোগ দিছইন। নতুন যোগ দিছইন। আপনারা অনেকে বলতে পারেন ইখান মাঝে যে আপনারা বারবার একই কথা কিল্লাই কইন, একই কথা কিল্লাই কইন। আসলে ইখানো আমরা লাইভও আইছি ইখানোর মাঝে, লাইভও আওয়ার পরে অনেক মানুষ নয়া আইয়া অ্যাড অইন, আইয়া যোগ অইন, নতুন যোগ দেইন আইয়া, ও এর লাগি আমরা বারবার ইটা কওয়া লাগে। আসলে আপনারা, আসলে না, আসলে আপনারা রাগ করবা না, এর লাগি। অতি চমৎকার, কোন জায়গায় আবার বলবেন? অ্যাড্রেসটা আমি সেজিম ভাই কইলাই। আসলে আমরার একজন ভিউয়ার, তাইন কমেন্ট করছইন যে বাড়িটা কুনানো, ইটা সিলেট জেলার গোলাপগঞ্জ থানার বাদেশ্বর ইউনিয়নের নালিউরি গ্রামে এই বাড়ি। আপনারা যদি আইতা চাইন, ফাকাইতা চাইন, অবশ্যই বাড়িত যারা আছইন তারার লগে আইলে কিন্তু তারার লগে যোগাযোগ কইরা বাড়ির সৌন্দর্য ইয়া উপভোগ করতা পারবা আপনারা। আমার আমিনুর চৌধুরী ভাই কইছইন, আমার সুন্দর বাড়ি হবে জান্নাতে ইনশাআল্লাহ। আমিনুর চৌধুরী ভাই, আপনার লগে, আপনে যে আমলদার ভাই, আপনারে যে পাঁচ ওয়াক্ত নামাজ টামাজ পড়েন, আপনে যে গরিবরে সাহায্য করেন ভাই, আপনে ইনশাআল্লাহ ভাই, আমরা খুব দোয়া করমু আপনার লাগি জান্নাতো এর থাকি আরো বেশি বড় বাড়ি অইতো জান্নাতো, আর ও বাড়ির মাঝে আমরারে জাগা দিবা ভাই আপনে। দোয়া করবা ভাই আমরার লাগি ইনশাআল্লাহ। অনেক সুন্দর ভাই, ফজল। আচ্ছা, আমরা আসলে সব কমেন্ট পড়তা পারলাম না, আসলে ইখানো হাজার হাজার মানষে কমেন্ট করছইন, আসলে সব কমেন্ট পড়তা পারলাম না। আপনারা লগে থাকউক্কা, আর ইনশাআল্লাহ অখন মাগরিবের টাইম অই যার, আসলে একটা একটা করিয়া আমরা একটু একটু করিয়া আর দেখাইয়া ইনশাআল্লাহ আমরা শেষ দিলাইমু আস্তে আস্তে। আমার জুয়েল ভাই আমার ফিনিশিং দিলাইবা ইনশাআল্লাহ। ভাই বইন অকল, আমি আবারও আইলাম, আমি শেখ জুয়েল আহমদ, আর সকলরে আবারও আসসালামু আলাইকুম। আর আসলে ই বাড়ির যে সৌন্দর্য, আপনারা দেখরা, দেখিয়া আপনারার কেমন লাগের একটু কমেন্টর মাধ্যমে জানাইবা। আর কথাবার্তায় অনেক সময় কিন্তু মানুষ বলতেই ভুল, মানুষ বলতেই ভুল, মানুষর অনেক ভুল অইতো পারে, আমারও অনেক ভুল অইতো পারে। আমার ই যে আজকে লাইভ ভিডিও করছি, বাড়ির যে সৌন্দর্য দেখাইরাম, কথাবার্তায় কিন্তু অনেক সময় আমার অনেক ভুল ত্রুটি অই যিতো পারে। প্লিজ, যদি আমার কুনু ধরনর ভুল ত্রুটি অইয়া থাকে, আপনারা আল্লাহর ওয়াস্তে আমারে মাফ করিয়া দিবা। আর আমার যদি কুনু ভুল ত্রুটি আমার কথাবার্তা অইয়া থাকে, আমারে যদি সিলেটি অনলাইন চ্যানেলর যে মেসেঞ্জার আছে, ই মেসেঞ্জারো যদি আপনারা যদি মানে মেসেজ দেওয়া কইন যে, "ভাই, আপনার অউ জাগাত রং অইছে, আপনার অউ জাগাত অউ যে প্রবলেম অইছে", ইনশাল্লাহ আগামী যে কুনু প্রোগ্রাম, লাইভ প্রোগ্রামো আমি গেলে ইটা সংশোধন করমু। আর ভাই বইন অকল, আপনারা যদি উপদেশ দেইন, আমি কিন্তু খুব খুশি অইমু। ইখানো যারাও আছইন, প্রত্যেকরে আমরা চাই সব সময় সিলেটি অনলাইন চ্যানেলর মাধ্যমে সুন্দর সুন্দর আমরা জিনিস চাই সব সময় আমরা দেখাইতাম। ইখানো কেউ আইতে চাইলে যোগাযোগ করার লাগি একটা নাম্বার দরকার। আচ্ছা, আপনে একটু নাম্বারটা খালি দিবা, কইলিবা। কইলে আপনে। আচ্ছা, ওখানোর মাঝে যোগাযোগ করতে অইলে অনো কুনু ভাইয়াইন যদি আইতা চাইন, ওখানোর মাঝে তাইন নাম্বারটা তাইন আমরারে দিছইন, অখন আমরা নাম্বারটা ইনশাল্লাহ আপনারারে আমরা কইমু, নাম্বার আমরারে দিয়া কইছইন। 01716। আপনে কইলেন, মাইকো কইলেন। 129 529। তো ভাইয়ে নাম্বার দিয়া কইছইন যে আমরা কইলিতাম, তো কইলারাম নাম্বারটা 01716129529, 01716129529। ই নাম্বারে যদি আইয়া আপনারা অউ জাগাত যোগাযোগ করইন, যোগাযোগ করলে কিন্তু তারা বাড়ির ভিতরর সৌন্দর্য আপনারা যদি উপভোগ করতা চাইন, তারার লগে যোগাযোগ করলে তারা অবশ্যই তারা পারমিশন দিবা এবং বাড়ির ভিতরর সৌন্দর্য আইয়া আপনারা উপভোগ করতা পারবা। আর দেশ বিদেশ থাকি অনেক ভাই বইন অকল যারাও জয়েন অইছইন, প্রত্যেকরও জাজাকাল্লাহ খাইরান। আসলে আজকে এই মুহূর্তে আমি সিলেট জেলার গোলাপগঞ্জ থানার বাদেশ্বর ইউনিয়নের নালিউরি গ্রাম থাকি আমি শেখ জুয়েল আহমদ। নালিউরির যে মিজান ভাইর যে বাড়ি আছে, দৃষ্টিনন্দিত সুন্দর বাড়ি, মিজান ভাইর নালিউরির যে সুন্দর বাড়ি থাকি আমি শেখ জুয়েল আহমদ এত সময় লাইভও আছলাম। আসলে লাইভও কথাবার্তায় কুনু ভুল ত্রুটি অইলে আপনারা ক্ষমার দৃষ্টিতে দেখবা। আর দেশ বিদেশ থাকি অনেক ভাই বইন অকলতে আমরার লাইভ ভিডিও দেখছইন, আমরারে সহযোগিতা করছইন। আসলে আপনারা সকল ভালা থাকবা, সুস্থ থাকবা। আর আপনারারে জাজাকাল্লাহ খাইরান। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।